కష్టం రాకుండా ఎవడూ ఉండడు. వచ్చిన కష్టాన్ని పరమేశ్వరుడి యొక్క ప్రసాదమన్న బుద్ధితో అనుభవించడం నేర్చుకోగలగాలి. ఈశ్వరుడి పాదాలు విడిచిపెట్టిస్తే ఏమొస్తుంది? ఈశ్వర ఎప్పుడో తప్పు చేశాను, మీరు కష్టం ఇచ్చారు, కానీ ఓర్చుకోలేను. తండ్రి ఇప్పుడు బుద్ధి వచ్చింది, ఇంత కష్టపెట్టక అంటే నమ శివాభ్యాం అశుభాపహాభ్యాం, అంత కష్టపెట్టలేరా, తక్కువ కష్టంతో తీసేస్తాను ఈ పాపం అని పావు కరవలసిన వాణ్ణి చీమ చేత కరిపించి తీసేస్తాడే. కష్టం రాకుండా ఎవడూ ఉండడు. వచ్చిన కష్టాన్ని పరమేశ్వరుడి యొక్క ప్రసాదమన్న బుద్ధితో అనుభవించడం నేర్చుకోగలగాలి. ఈశ్వరుడి పాదాలు విడిచిపెట్టిస్తే ఏమొస్తుంది? ఈశ్వర ఎప్పుడో తప్పు చేశాను, మీరు కష్టం ఇచ్చారు, కానీ ఓర్చుకోలేను. తండ్రి ఇప్పుడు బుద్ధి వచ్చింది, ఇంత కష్టపెట్టక అంటే నమ శివాభ్యాం అశుభాపహాభ్యాం, అంత కష్టపెట్టలేరా, తక్కువ కష్టంతో తీసేస్తాను ఈ పాపం అని పావు కరవలసిన వాణ్ణి చీమ చేత కరిపించి తీసేస్తాడే.